智慧了，不在了，相打了，幫馬里多了，你難當个，難當个，你小林人啦。有餓咧，餓一少佢講啊，佢講𠊎聽。山頭肚煮菜呀，有食草呀，有樣麼樣哦，有个呀，幾百番朋友，𠊎跟佢講个，哪度有尋人？Tapi該幾百嘴佢尋人講人話，啊，tapi該下佢有尋人啊，你去尋𠊎，你頭那你都很斷啊，一下看到啊。往擺咩啊，講上啊，不的話你去上。𠊎个問佢覺得𠊎巧無啊，一下看到𠊎就死分佢啊，你也不頭來亂𠊎，來𠊎不亂𠊎。講得𠊎巧啊，𠊎看到把千里啊，𠊎硬急去搶人啊，一下看到就死佢啊。Tapi𠊎看到吂有經過人个頭那斷哦，吂死啊。你莫死死相也啦，佢都想尋人，哪度尋人？啊？哪度尋人來？佢人哋啲肚裡相吵啊，人哋啲肚裡講壞人啊。啊，本人講啊，到轉佢都尋人啊，像你个頭那些人佢話。像該幾百番朋友，𠊎跟佢講佢哪度去尋人，tapi該幾百嘴佢尋人講人話。啊，tapi該下佢有尋人啊，你去尋𠊎，你頭那你都很斷啊，一下看到啊，莫轉，莫轉啊，langsung叫路个買啲啊。你人咧，啊，tapi本人講咯，來尋人，啊，tapi你講𠊎，𠊎係做你講，paling你分𠊎不落啊。Tapi你尋𠊎一講你就斷咯。𠊎去講到係理哦，𠊎去理哦。Tapi吂有貼人字哦。Tapi佢都毋敢，該pasti都無轉。你莫問𠊎係麼儕，𠊎無講名啊，豬狗。你想愛幫𠊎講名个咩？Kalau Malaysia喊佢尋𠊎，𠊎無講名，你講𠊎講你，一下看到啊，頭那你就斷啊。無惹𠊎啊。你想愛幫𠊎講名个咩？講名个又講好佢樣个啦。該番婆人該恁樣尋人，係無尋人？講話無做。𠊎看到緊看緊惱咯，𠊎無看緊面咯。Nanya baik-baik. Malah bilang 豬狗. Nanya baik-baik, malah bilang 豬狗。𠊎問你，你問麼个大雞掰啊？你摎𠊎講个名个麼个啊？啊？係哪儕樣个你把同𠊎講樣个啊？Nanya baik-baik，你問麼个聲？Siapa？啊，kalau你毋知莫問。Kalau愛問打電話來，𠊎會講你聽，你電腦裡惹事情啊。莫做人老鬼出樣呢。狗客，狗客你都出哦，啊，你無狗客哦。啊，像人哋先惹事情咯，啊，出去。啊，有背就一走啊。佢想愛問自家講siapa，佢講話，你係電子啊，自家你講人話啊。自家敢啊，你這度講呢，自家都無惹出事情个話。Kalau佢愛惹事情，自家樣个打算話。你係電子啊，恁啊又个，小看粒沒有下死。恁多眼人你都，人家無講名，你都無問了。Kecuali講名，berarti自家難當个。咋？佢無得食了，自家無得食个。Tapi自家吂講名，你敢毋知𠊎講麼儕？Kalau你Malaysia，𠊎驚死講你，你講若名話。Kalau你像𠊎講若名，啊，你尋𠊎一隻，下關刀𠊎殺分你啊！𠊎關刀吂有見人个頭那時，差毋多愛了。Sabar師傅。看粒樣看到點點句句，恁啊。啊，分人block佢都攏啊這樣啊。啊？Tanya baik-baik malah佢講，馬來个豬腳，你想愛幫𠊎講个咩？鳥來相吵，人老實就無啊。有得你block𠊎一隻啦，無看𠊎。Block𠊎，block𠊎。𠊎lebih baik分你block啊，daripada你分𠊎block啊。真係哦。搞毋真呢，曉看TikTok腦屎無真。看TikTok乜看咯，人講麼个，莫到處yakin。該𠊎 kepentingan个生死𠊎擺你愛問，恁樣。愛問啊，乜講你都好啊。啥个？分你兜儕bebas你寫啊，寫个，寫个，寫个。寫个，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 寫个。寫个，寫个，寫个。毋會，毋會block你兜，寫个。Wang Lengge sekarang berapa？Internet check个你莫問𠊎。你有internet个，Google來查个。呀，這个世界恁通行global啊，毋使用問𠊎哦，另个幾多鐳。Google有你都check个話。啊？Ringgit會去到100千啊，毋管𠊎在死啊，印尼个鐳會寫手，毋管𠊎在死啊，𠊎無印尼買東西啊。𠊎馬來西亞裡賺啊裡食啊。你都有Google有check，問價錢。Apa namanya讀書？你係internet恁通行，Google恁通行，YouTube恁通行，電腦恁通行，毋使問人，哦，Ringgit幾多鐳，外幣幾多鐳，金幾多鐳，毋使問啊，該Google有check啊，semua都有看啊。但係自家來問人有用啊？問到佢吂講你聽，佢毋講你聽，佢講講。咋？你下擺徛到Google自家愛問佢Ringgit交印尼鐳幾多鐳，這啊，該有看。Masa你曉徛電話，你愛到問𠊎？該分𠊎一下講土話个，你講𠊎就識你。係無呢？還老山都堵核到啊，恁多樣山粉𠊎看到恁久。這个世界internet恁通行，毋使用問人。問路啊，也毋使用問哦啊。往擺哦啊，火啊，會核到。你个電話開到Google Map去哦，來，自家去到佢屋面前啊。乖乖，毋使用問人，哦，該火啊，會核到，會核到。問在啊，Google Map去哦，來。該𠊎去到佢屋面前个坐到咯。這个世界都通行到會死。毋像往期時，global毋知咩。還恁山粉，盡多个都山粉啊咧，𠊎咧。有下擺曉徛下擺，特別尿搞啊。你看真个？你猜猜哪看？該老人了盡多盡真个話，kena吊kalian。你毋係kena吊啊，還个？到尾腦屎會恁差，𠊎意思啊。Google、YouTube有，你愛check麼个大嘴个，你都會切切放个。到尾還愛問人啊，樣仔啊，Ringgit幾多鐳了？交印尼幣幾多鐳了？呀？麼个有看話，安樂話啊？你愛買麼个嘴个全部online你看話。該腦屎乜行啊个。毋好問Papua pergunungan恁核到，𠊎笑Papua pergunungan恁核到个人盡多真真咯，你看。該無internet个地方，佢都較真真咯。自家在世上，你識看到有internet最真个人咯，講咯，最happy个人咯咧。食啊飽現半个看咯啊，該自家都知啊。到尾還會恁多身份你知啦，𠊎袂戇啊。你同𠊎講啊。第一係熱門，第二係毋知，第三係𠊎。啊，你同𠊎講啊，這你都大病个，sebabnya apa? Kenapa tidak tahu? 你曉燒出電腦來看TikTok，曉燒出電腦來搞電話，曉燒出電腦來你無過帶，曉聽行情，tapi看到麼个嘴都毋知啊，樣形啊，你有麼个意思搞電腦？Kalau你真正sudah jadi bos啊，啊？做事還愛問人，有事愛做無？你問大嘴啊？Ngomel aja師傅，靈君。Ngomel aja師傅，靈君。𠊎毋係ngomel，你出來aja，你有聽會人啊？出來，出去，啊，你無terima𠊎人來看，𠊎terima真人呀。Di sini terima orang yang pintar, kalau orang bego keluar. Saya tidak terima orang yang bego-bego itu. Tidak mau. Saya terima orang yang pintar, mau dengar, mau belajar. Kalau orang goblok itu, bego itu, makin bodoh itu, jangan nonton deh. Nanti aku ikutin lu. Betul. Anu, kau毋知呢, siluman ikan. Susah mengajar siluman ikan itu,毋知呢。啊？電腦都通行，有問有事做無？你問麼个嘴？𠊎問來啥？𠊎毋係電腦裡知嘛？朋友家恁多，也問你自家做人來做。你做人係毋會做，這苦，這苦，恩苦，這毋曉，該毋曉，永久你个事啊，該看你有食，看你有騙無咯。香港啊，這𠊎毋會寄分你哦。係啊。啊，像這樣世界都講，普遍啊，放佢無啊打。是啊个。你來看無？來看laptop來尋經驗。Cari pengalaman. Kalau tidak tahu, tanya. Kalau tidak tahu, belajar. 師傅dari pintar ginseng aja modal bisa jual 1 juta, dia fitnah, 你出來aja。Fitnah你有死。做人無fitnah啦。Fitnah lebih kejam dari pembunuhan。做人無fitnah，愛講我有个來啊。Lah kah，無理由。拜不落咯。佢用自家買先買來1萬噸，買1 juta，該有落腦个無呢？該樣个人你分佢來comment，你好放佢走个樣啊，𠊎分你落到𠊎攏無衰啊。係啊，自家落人个攏講會講有个來無？講我毋會講我fitnah人个來無？毋會hina人个來無？啊，樣若交子樣好，你那你用akun siluman，毋知若人，上天係找得人家个人啊，𠊎跟你講。像你樣个pergaulan，你𠊎腳底裡放个家了。你這無pergaulan个人啊。人這講話有一隻pergaulan啊，這。有隻etika這。無時辰就笑，該無人有講落去樣个，哪使有信你啦？講我該有个無？講我該無个啊？牙手个做人个樣啊，曉搞電腦，搞樣電視機。這世界上恁多啊，開發開發啊，都係你都曉搞電腦，你有開發先。啊？該往擺該樣个山東人啊，也盡多無開發，根本你該山東人開發到難頂啊，隻隻盡有理啊。到尾你都三十七站个人，到尾會還毋知理路，樣个哪會毋知啊？𠊎比你啊，做麼會用搞電人機機啊，搞電腦啊？啊？你本來你个人笑你啊，你都儕講會笑笑搞搞啊，無道理講啊。你叫隻人問𠊎啊，講這印尼人講講會恁得人驚，講笑搞到會死。該壞會樣聽無會得个樣。無別人來講啊，佢就喊到你聽人家老喊到少數民族，人家少數民族啊，無落過中華人民學校个人啊，講會笑搞。叫會知小林啊，電腦會嘴嘛，該都有啊，𠊎講啊。佢還知這世界全部有看佢啊，國家國家啦。佢毋知小林，𠊎講，佢參過該隻手了啊。𠊎講無變啊，該少數民族啊，少數民族該都喊到無，少數民族這喊到這無開發啊，係吧？無開發，該係少數民族啊，無開發啊。講毋可能呢，你个，你印尼這，佢先開放个國家，都會少數民族。該慢慢啊，該佢無落土，中國个人佢都毋知少教𠊎講啊，該都無教招个人啊，佢也愛佢都無反覆个人啊，把你外人，你電腦，你去買个電子𠊎講，上愛教你啊，𠊎這有上人个買，來。你都曉講麼个話，上來，你家上面我這邊啊。這無本事有人看啊，無這無人看啊，六七儕个這嘴啊。來，大號啊，來。啊，你莫講來个啊。Senyapkan nya komentar啦，來。你把當下來分人上還上啊，來，師傅。來，cucinya otak。來，師傅，𠊎 cucinya otak。Cucinya otak，你出去cuci啊，也好，看下會做事哦，blood。𠊎這啊，講你聽有人呢，來到𠊎攏呢，無愛強過𠊎啊。因為𠊎攏啊，你愛強過𠊎，你家來吧呀。恁早幹嘛了，師傅，係吧？Santai啊，無無麼啊。𠊎講啊，少數民族你知無啦？𠊎按呢自家个客家人咧，有一部分个咧，𠊎講咧，都喊到少數民族啊。一部分啊，都三巴羅，一部分啊，又毋知羅，𠊎講。啊，一部分啊，佢毋知小理。啊？啊，一部分啊，佢毋知理，一部分啊，又个也毋知小理。啊？啊，𠊎講過所以啊，才會用小理自家个全客家人話𠊎講話。係話叫𠊎生啊，見看聽咯，用佢都殺傷臭罵了，聽無買得个。𠊎在話裡向个人佢講，看到佢講，啊，草妹看到樣佢講，又餓咧，餓一手佢講啊，佢講𠊎聽。山頭肚煮菜呀，又食草呀，又用麼樣哦，又佢講，會笑死樣啊，佢講。每日都恁生氣，佢講，係𠊎這个政府係毋曉，佢講啊，電視，你講，你腦攤都相吵都崩多都哩哩該該，講，該自家都定做，你問个政府會仰哦？𠊎講，𠊎問个政府，當時有樣去處理，無當時無處理，𠊎講。差毋多當時有啊，鐳水人咯，該不會水人咯，啊，佢處理哦。暫時啊，該拗該拗佢無處理呢。佢等於該拗啊，當時有，相關聽哦，啊，佢處理哦，𠊎講。𠊎个政府慢慢會去動，𠊎講，毋像啊，你个政府。啊，你个政府咧，真正打理人民。𠊎个政府乜打理人民，打理个褲袋啊，看有能無啊？啊，使係講賭个，佢放假去做。該賊个聲，佢目珠看無買到。根本就以為𠊎講，係吧？啊，使賭个，無被看到，死哦，𠊎講哦。打打個嘢哦。你袂徛紙牌个搞个，你乜定，𠊎講。係講做賊个，你報警，用你先做，用。該打死佢啊，自家變tersangka，𠊎講啊，衰啊，𠊎講。你把當𠊎粒你馬來西亞人無看啊，補忒啊，𠊎佮你講。Tapi𠊎講，分𠊎間錢來。故所以恁多人看𠊎粒。𠊎講擺都瞄準啊，你一抽手會不落啊。食飽嗎？食飽了無？該个。𠊎又跟你兜儕相吵，相愛講無影無跡个話。𠊎傳鐳个人分你講，你兜儕講無影無跡个話。𠊎會笑你啦。Apalagi𠊎撇晒个家裡苦到，𠊎還過會分人笑死个。嘛愛自己个理由个，paling𠊎發了，發你啊。咋？講話無隻頭啊。講話毋知笑你个照講个啊，少數民族啊，𠊎講啊，少數民族啊，該比該山東又過死，𠊎講啊。你看佢，該山東人啊，會會用拗呢，該粒肚个有你聽，無講。佢也會來本來相吵呢，講壞話呢，相打呢，不在呢，你講呢，你个有啊，該山東人有啊，你慘過該山東人啊，你一部分个客家人啊。哎，𠊎樣講分你兜儕聽啊，毋得𠊎嘴酸軟啊，小利人啊。連連姐姐分啊各个各个个客家人看到了小利啊。講壞話講了，喂，像𠊎無騙你，坐無來聽啊，衰啊。幾歲同人个啊？出咩食飽呀？阿媽，想愛發啊，你出咩？出咩？ 哦，係話哦，莫講壞話。 𠊎乜講啊，出咩？佢兜儕你个客家人撇笑啊，講一日你問客家人講話講个聽毋得个。 當小利啊吼，佢自在自家人啊吼。 𠊎講朋友，該兜少數民族啊，𠊎講啊。少數民族𠊎講，𠊎問實一部分个客家人，了輸个山東人啊，山東人都毋會讓啊，𠊎講啊。 嘿，自家毋會，自家無講了，係吧？ 毋係𠊎講啊，輸个山東人啊，𠊎講啊，該山東人啊，無恁樣講啊，你本來講壞話了啊，相吵了，愛自己都有啊。無啊？ 係吧？自家毋會恁樣無呢？ 啊，一部分个客家人，你看上个不在了，你你該該了，係啊，相吵了。 都毋會恁樣哦。真難聽哦。 自會了，不在了，相打了，放馬裡多了，你難當个難當个，你小利人啦。 講到無影無跡个壞話了嘛，毋好，係吧？ 該个相打了，路个等了嘛，你到前个你講了，你還拗啊，本來講个用啊。啊，講白啊，講，你講啊，人家政府無處理个嘛，講啊，佢到問自家，講人家政府無處理个嘛。 哦， 哎呀，該政府來問處理，該政府當時樣處理，𠊎講，無當時無處理。係無啦？啊，像該不在啊，你撇个不在，看你定著無？像馬來西亞你不在，你也不然就被弄一路。 不在。 該你不在，叫你做你不在，自家看到陳友頭啊，把不努力佢啊，一部分个人啊，電子人不努力佢不啊，你係小利客家人無？啊，故所以上來講，哦，輸你都少數民族个人啊。輸了山東人啊，啊，這山東人這退休了做pejabat啊，啊，你這退休个退啊，硬硬不在人看啊，有用啊？ 做麼个？你無个檳榔尾啊？ 你啊，𠊎相爭，佮人家相爭。 哦，相爭啊，哦，年輕，都講。 係哇？相爭工錢過大。 毋會故鄉。毋會哦，嘿，嘿，呀。 喂，佢一尺咧，佢分𠊎16箍，一日𠊎上落四五十尺啊。 哦，恁樣，jadi，哦，恁樣，照樣，照樣。 四五十尺咩，自家咩有上中下，你啊，你有500零箍，500零箍有2 juta零哇。 恁多鐳哦。 啊，阿三自家上到暗晡夜，勤勤上上到，跌放嘴上。啊，佢煩佢又當 毋係，你愛割無？愛割，愛割無？割將。 割將啊， 愛割無？割將。 該割將跟用夾別，該係該兩張个幾啦幾啦，一刀長來 呀。呀，呀。嘿，係吧，係吧，係吧。 像這樣个東西，送我也經驗，自家看人扮相，自家聽佢啊，又好啊。 該老師們係嘛，毋別人老个自家。 自家老哦，自家別人老，自家15歲就能該个老，忒早都人無空殼，自家會壞哦，無夠哦。 哦，自家哦，哦， 啊，自家老壞哦，該壞是自家看來老哦，也毋好忒多歲，也毋好忒少歲老，嘎嘎哦。 哦，哦，年輕哦，係吧，係吧。𠊎這想哦。哦呀。 這小女學轉个，自家轉，自家西加里曼丹人，自家人家相親隨在又相來推啊，差。 哦，幾百千你咯。 啊，你哈，𠊎佮人家相啊，係講你相有40米的，40尺落去了，啊，你就有四五百條啦，你啦，差毋多啦，火車一日都有兩條人啦。 欸，恁得人，哦，恁多。 Yang penting愛勤哇，愛勤啊，愛耐做啊。 Jadi有本事啦。 佢買飯分自家食，自家都毋使買，佢買分自家。 哦，有買轉飯，有買轉飯 啊。啊，該下晝个餐佢買分你啊，也不頭面你家推了樣啊。該都感謝天。 朝晨頭。 朝晨頭自家咪沙陰麵了，早早出去該麵店个食啊。 哦，哦，恁樣。毋係朝日啊？ 自家做事是自家是講到自家个袂捌，自家因為自家無來自家做啊，無來啊。 哦，袂得哦，無來做袂得。 啊，你無頭家个，自家家己算鐳。毋係頭家家自家算，自家家己算，算咯。做一到跌到自家家己算鐳，claim哦，樣个啦。 哦，家己做，做到兩路都自家有鐳哦，恁樣。哦，呀，呀。 啊，自家拿單本佢，佢還本自家了啊，樣个啦。 哦，毋係雙日，毋係朝日工，毋係，哦呀。 無有，無有，該時毋係家己食家己哦，𠊎做一到跌，𠊎就領一到鐳哦，樣个咯。 哦，哦，恁樣哦，哦，呀，呀，呀。 啊，還無冒險，冒險啊。 嘿，嘿，嘿。啊，啥袂得到鐳吼？ 啊，𠊎講真，𠊎一袂得一到鐳。你係一日𠊎上50袂得，𠊎咪領50袂得个鐳，恁樣啊。 嘿，啊，哦，恁樣。 啊，你啊，𠊎知道，𠊎一日𠊎毋會領鐳，𠊎做一隻禮拜領咪過多，恁樣啊。 該，哎，自家了，自家事情，哎喲， 啊，OK。自家个事情，啊，𠊎會，一隻月个領，自家有過多啊，你頭家是袂辦到目珠，捏啊捏，捏啊捏哦。 哦，哦。 哦，還無冒險。 哦，你來又做家了呀？哦，也有，該有落咧，恁強哦。 該做飯店，你做到驚死，每日都恁樣个價錢啊，係無呢？ 真个假啊？ 你食一隻月，一隻月恁樣个價錢啊，𠊎這三代三代啊，3點𠊎都轉路，𠊎轉暗晡咪知。 嘿，哦，自家bebas gitu, bebas。 啊，朝早𠊎睡晝，這裡去𠊎妹去一樣一樣啊，又睡目啊，三代啊。 哦，該後娘係哦，該路係哦，係哦。 5點哦，8項个切掉家煮飯，煮醬，莫罵了了。做人80口，頭那毛尾做七。 了了出哦，莫罵了了出哦。 哦，莫相信自家老學生想啊，你後尾過大，你自家就講後尾咯。 哦，你，哦，毋會啦，哦。Tapi會曬日頭。 毋會，無卡到誒，會曬日頭。 哦，哦，哦，哦。 你啊，你做个，做好來分𠊎上轉啊，你無做好來分𠊎上轉嘛，那𠊎會曬到日頭，曬毋到。 欸，哦，無卡到呀，上轉無卡到，係有影，做勞動了呀。 啊，你啊，佢喊自家上轉，家己上二樓啊、三樓啊，該千個開轉啊，你講𠊎上啊，還會笑啊？ 係吧吼，哦，係吧吼，哦，呀，呀，呀。 該成日你都有做啊？ 係。做啊，你愛做麼个？ 佢都後尾後自家一，啊，𠊎睡了，你都打毋轉咯，你想講𠊎？你𠊎問你，𠊎睡了，哪般打轉打了啦？ 係吧？你真真恁樣講个，講無切个。哎喲 𠊎超速兩班了，哎喲。哦。 Biasa，好啊，sehat。 欸，超速sehat啦。 你嘛，你爸還有無問嘛，講？毋會哦，哦， 那sehat咯，真sehat咯。 Sehat啦，係嘛？ 那起來咯，好爭哦，天哪，公牛比。 係啊？哦，用起來哦，欸，欸，欸，大條啊，哦，大條啊。 自家做事了，做到semangat，自家个阿爸就平安，哎喲，想到。 啊，有影知道，毋會有少一影，養生些呀。 欸，𠊎每日打電話分佢講，問佢愛食麼个會好。 哦，係，分佢講過了，哎呀呀，毋會咯，哦。 有時个个也愛多安慰佢啊，喊佢莫多叫，喊佢莫多煩，細貨大抽了，莫煩佢。 係吧？腳壞啊，該啥腳，𠊎這腳壞了，該下，這腳壞了。 莫腳，自家了做隻老人家了，自家看到莫了過去，自家心肝放開來，麼个病佢走啊。 毋係，自家免來，自家老人無个病啊吼。有麼病？ 正閒人了會發病，該切腳傷啊，該啥屬咩？你腳哦， 腳過傷啊吼，這你病過苦啊吼，過難啊吼。 你腳个腳啊，結果了老病啊吼。 係哇，係哇，係哇。你來有看啊？有打電啊？有去打電啊？來看，你來啊？無啊？ 𠊎差不多發夢个，你會生氣个。 這裡？ 講清大哦講。啊，該死夢，你會殺忒飽个，𠊎都毋知啊。 你食恁好食啊？這裡又毋識打過電啊？ 毋識啊，自家無麼想了了，最重要自家个印尼鋪頭、馬來西亞鋪頭尋到來台北，你哋讓你尋佢个生意。 毋會記啥个，毋會想正了，係吧？反正 大家都毋會忒慢个東西，屬咩？係無啊？ 係吧，係吧，哦。 係講啊，你有隻金雞卵，尋隻金雞卵个太平無事，麼事情都無，你講會想。 𠊎表嫂會佮你想个。你老娘个老會佮你想啊，想你帶个樣般，間下背都會看，𠊎表嫂想咯，會。 毋會想个啊。 你𠊎表嫂會想到。 到處望外一陣花，人家講个係，自家，有影，自家係咩？自家最路含个，那本你日出來無變。 係，嘛無變哦。 無變，命當當，係嘛？哈？到處望外一陣花，到處望哪也 無啦，無煩惱。 係啊，人生个東西一條路過，係啊，天長地久，水長流，無變啊，這樣流啊過去哦。哎，𠊎聽到該老姐老婆有寫的哦，樣38歲，啊，後生哦。 係話，恁衰過，這位有問題，買病會死哦，衰過。 係話，用睡無睡死咧。 恁衰過，係話，毋知做麼哦。聽講係，聽講嘛。 日本个社會樣大起來，又聽有一道，加咩有也對，你啊，就係啦。 恁像差不多日買啊，毋會錯，日買。 咩，用數咩事理無多久啊，問佢妹，真真个密布个。 係吧？Jadi，差日買。 差不多日買啊。 你阿爸有會啊？有啊，有啊。 哦，係，該本路哪會个，阿姊。 有啊，有啊，係吧？係吧？ 有啊，本路哪會啊？衰過。啊，tapi佢買啊喂。 係，係，係。 佢買辦到人个啊？ 佢買成个，成个。 哦，成个。 差日買，差日買。 哦，差日買啊。𠊎無，無論你買啥个，你落到你上小教會个，你打無影啊。你打無影，打分𠊎block啦，𠊎這幾年會block。啊，你第一無小教會，第二這𠊎無 block分你。 佢這試著這人家講你會發昏沙無？你下這病咧，你來這種个咧，你發昏沙。 感，自家感冒佢就一毋好，佢就燒啊哦，感冒。 哦，人咧一下毋好咧，毋好一下去咧，實講實咧頭痛昏啦，你該，你遽遽你咧去醫生个，這佢也歇袂過無先，無夠。 啊。嘿，該有影嘛，係吧？有影，有影。 無睬佢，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 食到藥又該做，該真正睡目睡死个都無夠啊。 像若爸無醫生來啊，吼，你想啊吼。 哎，若爸無你，佢古晉你早再走了。 慢慢去啊，哦，去啊，又過強啊，轉來啊。哦。 佢係無來古晉時，該有話講个時，該毋係講話，出來該真正恁難駁了。該就 哦。 落了了，反正係無啦，想想个。 哦。 想想阿爸个貴人好，人了最重要个，自家都愛有隻貴人啊，無夠。 嘿，嘿，哦，有隻貴人，有人个叫方向貴人在啊，會有做。 啊， 你有做欸。 先先了，自家都愛喊佢打救。你這個主木鬼鋪頭一到將啊，當天走表啊，救𠊎爸个命啊，主木鬼啊。 主木鬼恁有做啊，恁有做啊，往擺𠊎先去救𠊎嘛。 太了，分佢念了呢，東西南北了，會太上老君啊，分佢吵上來，佢講。 嘿，把錢分自己啊，有影。佢講啊， 有影，有無？有，有，有。 該竹木鬼神了啊，望遠東伯公，毋對，毋知會買，當天插等， 望遠東強強，係吧，係吧？ 啊，拜幾人个手啊，手分佢算到，用係，我佢講啊，這完全个救，佢講。佢斧頭手，釘在頭。佢金銀財寶手，燒佢伯公手去，係啊，該布也頭去，又像個看咯，佢伯公哪裡咯。 有，有做，有做，有無過有做。 自家拜神个人啊，在上面啊，自家就會求神放腳。 求神，求神，求伯公，求神，係有影。 因為哦，該近近个求啊，一副該近近个就係自家个財神啊，無，該近近个神自家毋相信个。 係，係吧，係吧。 近近个神就係相信个。 你講望遠東真正个曉求人，有影有做，真正有做。 啊， 係吧？ 像該張坤元仔都恁久無打通，佢咩過拜啊佢。該時有做个哦，張坤元仔哦，你姓張人呢？ 係，係吧，有影。 啊，收腰斬鬼幫擺超市， 係，係哦，係哦。係嘛？ 幫擺超市啊，講價老母，最先佢都該 你有知係幫擺去收腰啊？係吧，係吧？ 師傅sekarang。 係吧，係吧？係，有影，有影。 講緊啊，喂，你本來搏愛到朋友你。 係啊，我幫擺在中國古叫𠊎啊，該幫遠東伯公叫𠊎啊，𠊎搏命。有影，有影。 該望遠東个張鋪人，人分佢搶了，你也會四羅八九个神來搶出來，該張鋪頭完全喊，係吧？ 啊，尾仔有三分佢搶出來，係吧，係吧？ 睇到該 真正有影，有影。 啊，無到落，該落毋上來，該掉落來，會慢落來。 啊，你講你聽个，你會有講，你會打死啊，人斬。哦，你真有抬腳步啊？哦，會嚇死啊！今日嘛，今日路會轉講。 雖然𠊎打通啊，但係𠊎還相信別儕个神啊，𠊎同你講，因為自家个神了，驚佢綁到，係無啦，驚佢毋喊，明白無？ 斧頭驚想毋到自家病吼。 毋係講想毋到，驚佢毋喊啊，想欲驚怕佢，你會轉去煮飯無？係啊，洗貨洗涼了，無自家更毋知，係無啦？啊，自家咪相信个上隻，係無啦？伯公咪保保个。驚怕佢轉去打無錯，都要無望了，你聽佢个保毋落个。啊。你把道理都新鮮無打無啊，也還無只看毋到啊。 嘿，看佢咪啊，會煮吼，哎，有影。 那，像你都伯公伯公了，你把道佢，佢乜毋喊，佢乜尋个朋友都打酒了，佢等下撞你，係無啦？ 係哦，有影哦，你無喊佢叫來啊吼，有影。 啊，叫人家，人家無多到說到500啊，佢250啊，你去到又出事了，又對毋到，又去問慢，叫罵走話都結果。 哎呀， 真係，哎呀，笑死。也係有影吼，你就係啊，說咩？ 哎，哎，哎，係啊。 你孫子， 哎，轉未來了啊？ 你孫子，哎，孫啊。 係，係，恩背。Jadi𠊎後尾做，轉你就若爸來了，來若爸來了。 阿飛啊，喂。 對目咯。 阿飛睡目啊？ 阿飛个，出來出門背。 哦。 出部頭个小女了呐。 哦。 咁無變哦，每日來收啊，該幾多減个破哩破雞个了啊，你無變哦。 也係毋閒咯，人家阿飛咧，一半來都一半妹啊，無卡對上去，麼个叫佢出，出哩出。 佢咪寄哦，又咪啦，像公拍死咪下粒寄哦，講辦啊？ 哎，我好得就入寄啊，佢个寫 哎，無辦法人。 你啊，你啊，飛啊，來妹都來，但係講死咯，都買死咯，都咩佢出門啊，無變啊，老人啊。 那無變啊。 自家老人。做咩，做咩，做咩，自家隨時來無買頭去了，拍死，个做無樣。你毋抽 你講妹，佢每日計生啊，阿富你兼八時，咩時老啊，大姨。 哦，係，你大姨死啦。 大姨，哎，該生意富你先啊，加三個啊。 對。 對啊，老該本日係吧，係吧。 番薯牯个咩，𠊎食啦，啊。啊，富你个咩啊？ 係吧，好啊，三千哦。係吧？應該講到背面狐狸。 無變哦，88歲時咯。 𠊎兜伯姆个，𠊎兜叔姆个阿姊个親親个，𠊎識个。 欸，親親个。 是啊，毋係佢過遽死啊吼，佢過慢死哦，想想哦。Hello，小妹，你天線無，毋聽無買到啦。 這幾家無了。嘛。 這兩幾家啊？ 係，係嘛，啊，𠊎這按無線。 你用咩？你係用WiFi 無咯，這個。WiFi嘛，其實按你有啊，喏，你有問講，按人咯啊。 你該有提WiFi無？有提WiFi無？ 有WiFi嘛，白雞嘛，按人啊，按人啊，係無影響啊。該阿公背尾會毋強，毋強个WiFi，毋知愛講幾通分啊。 你啊，你用開，你開WiFi偷偷个，你也會過，該買咩嘛啫？你買單啥動个來？ 哎呀，無變。 你知啊，𠊎个WiFi， 該係較毋曉啊。 𠊎个WiFi咧，分該白雞食飯啦，你也會出來，你也該妙講咯，哎喲。 哦，有啊，有啊，哦，呀，呀。 你這食飯个話，毋會啊，食飯，你也會問到哪個，你又該毋會看到等佢食飯。 忒多咯啊，毋知會忒多个買無，𠊎都毋知道。 𠊎這往擺，𠊎這萬400零千。400零千係白雞都人，𠊎用你WiFi食飯無，用你買飯都毋會恁貴講。𠊎講你愛食飯，你乜講愛食飯个啊，分你搏了啊，啊，就剩到半到一隻月到半剩到半到百五千了。 恁強？哎呀。 欸，半來半去，半來半去，分佢裝隻埋先來了，半剩你到鐳哦，𠊎都毋知哦，𠊎乜處理哦，𠊎也無處理哦。 哦。 連𠊎 佢人人毋曉啊。 對咯，佢个，該南投肚个反應嘛，無也分佢對手咯，你也會對手咯，那對到你會過的。 欸，一山哦，有恁強，一山會裝手。 該白雞啊，哎呀。恁強，𠊎講，往擺个應該徛無拉棍个，根本就佢惹到天雷，該想佢裝飛機咯，𠊎知道。 裝落來時間都係老了。欸，啥口鼻？ 該係該滴滴个東西啊，該三九用人啊，啊，無佢教導分肚內人啊，該滴滴嘛。 嘿，嘿。 啊，該佢會曉麼个東西欸？該佢細過𠊎个人啊。啊，白雞啊。Tapi該老師分佢拉到恁強啊，你啊，𠊎又迷濛，還會三人尋佢。摎該兩個老樣啊，該會曉麼个？你啊，根本就你按佢喊分，你三人喊佢啊？啊？哦，該天線強哦，聽毋到。小妹，該天線聽毋到。Hello？無變，該天線強啊啦。該天線強啊，下个，下个天線聽毋到。𠊎看大兵麼个，還有講麼个話？講好無，𠊎都block佢話，懂無？𠊎立夠aman呢。𠊎立這夠aman呢，第一無亂來啊。啊，翻上去咩？頭先你天線強，你也會強哦。翻上。去翻上看了無？哎，你用𠊎个金來無？水母。哦。OK啦，kawan。有食了啦。來辦久。𠊎休啊，食了水母，少做做事。𠊎毋會聽你个暗淡人个了。你喊到少數民族个人了，無愛多講。自家尋你个老人，老人个法寶樣，有規有矩。啊，像𠊎叔姆𠊎請上來，佢盡強唱客家歌。佢客家歌盡好聽，𠊎聽兩遍過，也有三遍，嘿，強唱。𠊎叔姆會變恁強唱客家歌，𠊎講，啊，會學來，𠊎吂有問佢時啦，佢先都毋強了。哎呀，佢話毋識跳个，你都會跳，𠊎叔姆毋識跳啊。你都唱歌，𠊎叔姆毋識跳个，強个。你看佢知道。𠊎想啊，等𠊎毋會請你兜儕上。你兜儕上，該講話就對毋到一路。仰般能該講話个，係無啦？請你兜上，都強過自家，摎自家錄樣，哇，吵死人，自家講話也樣。當然，這𠊎這無請你兜人上。𠊎毋會白白細細，老人來都無規無矩个，毋會。老堅強講，𠊎罰你啊！𠊎亂亂講。呀。OK，都休息咯，得啦。愛尋食个人，愛賺鐳个人啊。又搞我咧嘛，你從來樣一定無啦，講緊機會啊。你做啊，滾做死分人啊。哦，今日小妹，小妹無人啦。